네, 태풍이 상륙할 수도 있는 부산 쪽으로도 다시 한번 가보도록 하겠습니다. 해운대에 나가 있는 취재 기자를 연결합니다. 구석찬 기자, 지금의 상황이 어떻습니까? 네, 빗방울이 떨어지기 시작했습니다. 간혹 불어대던 돌풍의 횟수도 앞서 연결했을 때보다는 조금씩 늘어나는 느낌입니다. 파도도 갈수록 그 기세가 맹렬해지는 것 같습니다. 푸른 물결이던 파도는 잿빛이 되어 밀려들다가도 백사장과 부딪히면 하얀 포말로 변해 공중으로 날리고 있습니다. 평소 같으면 북적였을 나들이객도 오늘은 크게 줄었는데요. 곧 백사장 출입도 통제될 예정입니다. 네, 본격적으로 이 지역이 태풍 영향권에 드는 시간은 한 어느 정도부터일까요? 네, 태풍 흰남노는 내일 아침 부산 남서쪽 육지에 상륙할 것으로 예상됩니다. 태풍이 올라오고 있는 만큼 이곳 부산과 경남의 경우 오늘 저녁부터는 태풍의 직접적인 영향을 받을 것으로 보입니다. 내일은 해안 지역을 중심으로 초속 40에서 60m의 강풍이 불고 100에서 300mm의 비가 내리겠습니다. 특히 지리산 부근과 남해안, 동해안 일부 지역에는 최대 400mm에 달하는 많은 비가 내릴 것으로 예상됩니다. 강한 비바람이 그칠 때까지 바깥 활동을 삼가고 안전에 주의하셔야겠습니다. 네, 부산의 특히 해운대는 고층 건물들이 많잖아요. 그래서 더 지금 우려되는 부분들이 있죠? 네, 그렇습니다. 해운대 해수욕장과 마린시티 주변이 크게 우려되는 지점입니다. 고층 건물 사이에서 바람이 더 강해지는 이른바 빌딩풍 때문입니다. 4년 전 이맘때도 101층짜리 LCT 건물 외벽, 유리창 수백 장이 깨지는 피해가 있었죠. 2년 전 태풍 마이삭 하이선이 통과할 때 해운대 LCT 앞뒤에서 측정한 풍속은 각각 초속 40m와 60m를 기록할 정도였습니다. LCT 주민들과 함께 마린시티 주민들은 방파제를 넘어오는 해일과 빌딩풍까지 함께 걱정하고 있습니다. 지금까지 부산 해운대에서 JTBC 구석찬입니다.